1990년대부터 해양 치유 시설을 도입한 일본 허리 통증에 시달렸다는 회사원 이시카와 씨가 해양 치유 시설을 찾았다. 얼마 전부터 어깨 결림도 심해졌다. 통증의 원인은 무엇일까? 누가 伸びてくれな開いてくれないってのね、なか胸が伸びたら。あ そうすると結局こういうこの骨盤がこういう形になりがちなんですねこう反り腰もいけないですけどこれもよくないのこの真ん中が保てないと腰の痛みが出てきます結局重力に対して効果的な骨,を骨の形を作れてないと筋肉が無理をして痛くなるが。 이시카와 씨가 선택한 치료는 와츠부력기에 도움을 받아 물 위에 누우면 치료사가 몸을 받쳐주며 전신 스트레칭을 유도한다. 물속에선 부력을 이용해 몸의 힘을 뺄수 있고 훨씬 부드럽고 크게 관절을 움직일 수 있다. 바닷물에 몸을 담갔을 경우 체중은 담수보다 두 배나 가볍기 때문에 바닷물의 부력을 이용하는 와치는 이완과 운동 효과를 더 높일 수 있게 만든다. 이날 처음 와치 치료를 받아본 이시카와 씨 깊은 잠에 빠졌다. 치료사에겐 익숙한 일이다. 最近、そうか、今日なんか、ちょっと、自分の痛いところが分かってきました。うんあ、あ、こうだなと思って、なんか、普通の流れてしまって,て。それから、また、なんか、体が伸びてるような感じです。あ、気持ちがそうですね。最後も、も寝てましたね、彼全に。指がいってませんでした。<laughs> <laughs> うん、最高です。たくさん、実際、たくさんの人が、あの、セッション中、寝ちゃいます。うん。 あったかい水っていうのと安心感っていうのが加わるとお母さんの子宮の中に戻ったような気持ちになるというか。 신です。とっっ 몸의 변화는 심리 안정으로 이어진다. 실제로 만성 통증 질환인 섬유 근육통 환자가 와추 치료를 받은 결과 もちろん基本的には重力の中で重力に上がいながら何かこう体を使うっていうのは僕らの仕事であの癖ですし特にデスクワークが多いとどうしても凝り固まってしまうスマホずっとこう凝りが固まってしまう。 やっぱこういった現代人の,この凝り固まってしまうっていうものをやっぱり水の中で体を自由にしてあげるっていうことが僕はすごく大事だなと思ってます。